ޝައްކެއް ނެތް، މި ސިޔާސީ އިލްމާ، ސިޔާސީ ތާރީޚާ މީ ވަކި ނުކުރެވޭނެ ދޭއްޗެއް. ސިޔާސީ ތާރީޚު އެނގިގެން ނޫނީ ސިޔާސީ އިލްމު އުނގެނުމަކީ އެއީ އުނދަގޫ ކަމެއް. އަޅުގަނޑުމެންނަށް އިއްޔެއާ މިއަދު އެނގިގެން އަޅުގަނޑުމެންނަށް މާދަމާއެއް ބިނާ ކުރެވޭނެ. އެހެންވީމަ، ސިޔާސީ ތާރީޚު މި މުހިއްމުވަނީ. ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެންނަކީ ކޮންބައެއްކަން އެނގެން އެބަޖެހޭ. އަޅުގަނޑުމެން މިތިބީ ކޮން ތާކުކަން އެބަ އެނގެން ޖެހޭ. އަޅުގަނޑުމެން މިތަނަށް އައީ ކޮން މަގަކުންކަން ވެސް އެނގެން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މިދެންނެވި ހަލަބޮލި ކަނޑުގަ މި ސައްތައިން ސައްތަ މުސްލިމު މިނިވަން ގައުމު މިހިސާބަށް އައިއްސަ މިއޮތް ގޮތް އަޅުގަނޑުމެންނަށް އެނގެން ނޫނިއްޔަކާ، އަޅުގަނޑުމެންނަކަށް މި ގައުމު މިގޮތުގަ މާދަމާއަކަށް ނުގެންގޮސްދެވޭނެ. އެކަން ކިޔަވާ ދަރިވަރުން ވަރަށް ރަނގަޅަށް ވިސްނަން ވާނެ. އޭގެ އަލީގަ މަސައްކަތް ކުރީމައޭ އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނެ. ހަމަ އެއާ އެކީގަ މި ސިޔާސީ އިލްމު އުނގެނިވަޑައިގަންނަވާ އިރު، އުނގެނިވަޑައިގަންނަވައިގެން ނިކުމެވަޑައިގަން އެބޭފުޅުންގެ ޒިންމާއެއް އޮންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވޭނެ. އެއީ އަޅުގަނޑު ވިސްނަން ޖެހޭ މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮތް ވެރިކަމުގެ ނިޒާމަކީ މީ އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅު ނިޒާމުތޯ. މި ނިޒާމަށް ބަދަލު ގެންނަން އެބަ ޖެހޭތޯ؟ ބަދަލު ގެންނަން ޖެހެނީ ކީއްވެގެންތޯ؟ ގެންނަން ޖެހޭ ބަދަލަކީ ކޮބައިތޯ؟ އެ ބަދަލު ގެންނަން އަޅުމެން ކުރަންވީ ކޮންކަމެއްތޯ؟ މި އިލްމު އުނގެނިގެން ނިކުންނަވާ ބޭފުޅުން އިލްމީ ދިރާސާގެ އަލީގަ ހޯދަން ޖެހިފައި އޮތްކަމެއް. މިއަށްވުރެ މާ ރަނގަޅަށް އަޅުމެންނަށް އަޅުމެންގެ ގައުމު ހިންގޭނެ އެހެން ގޮތެއް އޮވެދާނެ. އެކަމު އެގޮތް ހޯދަން ވާނީ އިލްމީ ދިރާސާގެ އަލީގަ. އޭރުން އޭގެ ރަނގަޅު މަގު އަޅުމެންނަށް ފެންނާނެ. އެހެންވެގެން އަޅުގަނޑު އެ ވާހަކަ މި ދެންނެވީ، އަޅުމެން އެބަ ޖެހޭ އަޅުމެންނަކީ ކޮން ބައެއްކަން ދެނެގަންނަން. އަޅުމެން މި ތިބީ ކޮންތާކުކަން އަޅުމެންނަށް އެނގެން. އަޅުމެން މިތަނަށް އައީ ކޮން މަގުންކަން ހޯދަން. އޭރުންނޭ އަޅުމެންނަށް ކުރިއަށްދާން ފަސޭހަވާނީ. ހަނދެކޭ ނުބުނެވޭނެ، އެ ޤަދަރު ފަނޑުވެގެން.